당신이 찾던 무서운 이야기 고비의 TV. (2021년 10월 29일) 코비의 TV 공포라디오입니다. 지금부터 이야기할 건 우리 오빠에 대한 이야기야. 우리 오빠가 지금은 괜찮은데 몇 년 전까지만 해도 목류병 환자였단 말이야. 그때만 하더라도 자다가 벌떡 일어나서 안방문 두드리고 막 혼자 거실 돌아다니고, 진짜 하루하루가 굉장히 무서웠던 그런 나날들이었어. 그러던 어느 하루는 엄마랑 아빠가 단둘이 여행을 가고 나랑 오빠만 집에 남았었는데, 그날 밤은 나는 안방에서 자고 오빠는 자기 방에서 잠이 들었어. 그런데 한참을 자고 있는 중에 갑자기 똑똑은 아니고 뭔가 톡톡 이렇게 톡톡거리는 소리가 나는 거야. 뭔가 손가락으로 딱딱 치는 소리? 계속되는 그 소리에 잠에서 깨서 눈을 떴는데, 이게 잠결에 들은 게 아니라 방문 밖에서 진짜로 들려오는 소리인 거야. 나는 그게 무슨 소린가 하고 문을 열었어. 그랬더니 오빠가 방문 앞에 멀뚱멀뚱 서 있는 거야. 그런데 오빠가 눈 하나 깜빡하지 않고 갑자기 나를 쓱 내려다보더니 씩 웃는 거야. 그때 오빠가 한창 아플 때라 피부도 창백하고 입술도 막 부르터 있어서 가족이라고 느껴지지 않을 만큼 너무 무서운 거야. 그래서 엄마한테 전화를 걸려고 했는데 오빠가 갑자기 나를 따라서 안방으로 들어오더니 방을 한 바퀴 천천히 돌다가 방 중앙에 딱 멈춘다? 그러다가 갑자기 허공에 대고 하지마, 내가 미안해, 응? 미안해, 내가 미안하니까 제발 하지마, 막 계속 이러는 거야. 난 너무 무서워서 끄끄거리면서 울고 있었는데, 같은 말을 한 10분 정도 가까이 반복하면서 중얼거리던 오빠가 갑자기 나한테 조용히 하라고 이 먹 같은 년아 막 이러더니 픽 쓰러지더라. 이때다 싶어서 난 바로 오빠 방으로 뛰어가서 문을 잠그고 한참을 울다가 잠에 들었어. 그런데 엄마는 결국에 전화를 받지 않더라고. 아무튼 그렇게 잠을 자다가 한 새벽 3시쯤이었나? 또 뭔가 이상한 소리가 들리는데, 그게 오빠 방에 문을 열려고 하는 그런 소리였어. 근데 이 소리가 뭔가 퉁퉁퉁하며 머리로 이렇게 부딪히는 그런 소리 같았어. 굉장히 둔탁했거든. 그래서 또 오빠구나 하는 생각에 숨죽이고 조용히 문을 열지 않았어. 그랬더니 조만간 잠잠해지더라고. 그래서 아침이 되면 괜찮아지겠지 하고 버티고 있었는데, 한 1시간쯤 지나니까 화장실이 너무 가고 싶은 거야. 그런데 밖에선 아무 소리도 나지 않고 오빠도 잠든 것 같아서 심호흡을 크게 한번 하고 문을 열었어. 그런데 오빠가 거실에서 내 발로 기어다니고 있더라. 무릎을 바닥에 대고 기는 그런 게 아니라 두 손 두 발을 다 바닥에 대고 얼굴은 손 사이로 깊숙하게 숙인 채 그렇게 기어다니고 있었어. 상상이 돼? 실제로 이런 장면을 마주하니까 비명조차 안 나오더라. 나 그대로 몸이 굳은 채 벌벌 떨다가 오빠랑 눈이 마주쳤어. 그런데 나를 쳐다보고 있는 그 눈이
진짜 마약한 사람처럼 초점도 없고 뭔가 죽은 사람의 눈 같았어. 영혼이 전혀 없더라. 그 눈을 보고 너무 무서워서 소변을 참고 방에 들어가서 문 잠그고 울다가 잠이 들었어. 그리고 다음날 아침 오빠는 아무것도 기억이 나지 않는다고 해. 하지만 나는 정말 무서웠어. 오늘 준비한 이야기는 여기까지고 가기 전에 좋아요, 구독하기 한 번씩만 부탁할게. 그럼 난 다음에 더 무서운 이야기로 찾아올게. 안녕.